สนายิ่งใหญ่ของชนชาวไทย พระพุทธบาทจำลองของพระสัมมา องค์พระศาสดาพุทธบูชากราบไหว้ องค์พระเจ้าฝางอุดมศิลป์ ผู้สร้างสรรค์มานานไกล นามอุดมก้องไป สมในฉายา ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญทาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฝาง ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญทาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฝาง ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันตี้ 9 วันศุกร์ตี้ 9 เดือนเมษายน พุทธศักราช 2564 ซึ่งตรงกับเดือน 7 เหนือ เดือน 5 ใต้ แรม 12 ค่ำ ญาติโยม วันนี้เป๋นวันสุดท้าย วันท้ายของสัปดาห์ วันพรุ่งนี้ก็จะเป๋นวันเสาร์ เป๋นวันหยุด วันหยุดในช่วงสงกรานต์นี่ก็หยุดยาว ญาติโยมนะ เสาร์อาทิตย์ไปเถิงสงกรานต์ ตางรัฐบาลก็ประกาศก๋านหยุดยาว ก๋านหยุดยาวนั้นก็ทำหื้อญาติปี้น้องได้ไปมาหาสู่กั๋น อย่างคนตี้ไปทำงานส่วนกลางกรุงเทพฯ ต่างจังหวัด ก็จะได้ปิ๊กไปบ้านไปจองของตนเอง แต่ว่าญาติโยม ก๋านกลับบ้านกลับจองกลับตี้อยู่อาศัยในปัจจุบันนี้ ต้องระมัดระวังแหมละ ระมัดระวังเรื่องหยังก็คือเรื่อง ไข้โควิด-19 เนี่ย มันกลับมาแหมระลอกนึ่ง ญาติโยม โดยเฉพาะอย่างยิ่งรถโดยสาร รถโดยสารตี้จะขึ้นมาจองตั๋วรถก็ดีหยังก็ดี เปิ้นจะคัดกรองอย่างเด็ดขาด ผู้ขับรถจะต้องมีแนตมีหยังติดตาข่าย และคัดกรองอุณหภูมิ ผู้จำหน่ายตั๋วรถหรือคนตวยรถตี้ดูแล ก็จะต้องคัดกรอง และนอกจากนั้น เรื่องโรคโควิดแล้วก็ยังมีเรื่องของอุบัติเหตุ ทางรัฐบาลก็บอกว่าไปแอ่วหากั๋นได้อยู่ ไปหาป้อหาแม่หาปี้หาน้อง ดำหัวผู้เฒ่าผู้แก่ ทำบุญสุนตาน อย่าไปเอิกเกริกเฮฮา แห่ไม้ก๊ำแห่หยังสนุกสนานเกินกว่า 200 คนเนี่ย บ่ได้หำละ ญาติโยมนะ เปิ้นมีกฎหมายคุ้มครอง บ่หื้อไปมั่วสุมกั๋น ตี้จริงเมื่อคราวตี้แล้วมันเกือบจะจางหายไปแล้วนะ ญาติโยม ก่อนเดือนเมษาเนี่ย มันกลับมาแหมระลอกนึ่ง โรคโควิด-19 เนี่ย มันเกิดจากตี้ไหน เกิดจากในคลับในบาร์ ในห้องอาหาร ตี้คนไปแอ่วไปมั่วไปสุมกั๋น ในคลับในบาร์ในห้องอาหารเนี่ย เปิ้นปิดหมด ญาติโยม ประตู๋ บ่หื้อมันผิวตางใดอะนะ บ่หื้อลมเข้าลมออก แล้วเปิ้นใจ๊แอร์ เครื่องแอร์ เปิดแอร์ใหญ่ แล้วคนก็ไปมั่วกั๋นตี้หั้นนะ ไปสูบบุหรี่พ่อง ไปกิ๋นเหล้าพ่อง แล้วอยู่บ่ได้ บ่ได้ลูก ถ้าเปิ้นมาเต้นโชว์เวทีเนี่ยก็เต้น เต้นโดยเปิ้น เต้นก็ยังบ่ใส่แนตใส่ตาข่ายนะ บ่ระวังตั๋ว แต่มีคนติด ญาติโยม คนติดไปคนเดียวเต้าอั้นน่ะ แพร่กระจายไปทั่ว ไปเถิงร้านอาหาร ไปเถิงสถานตี้ราชก๋าน ปู๊นไปเถิงกรมประชาสัมพันธ์น่ะ ญาติโยม อธิบดีกรมประชาสัมพันธ์ก็ยังติดวะ บ่าเดี่ยวนี้นะ ญาติโยมต้องระมัดระวังเน่อ โดยเฉพาะอย่างยิ่งผู้เฒ่าผู้แก่ ป้อแม่ศรัทธา ตี้เฮามีก๋ำลังวังชา มีความป้องกั๋นเรื่องภัยไข้เจ็บ บ่เหมือนกับคนหนุ่มคนก๋ำเนี่ย ร่างก๋ายเฮาลดน้อยถอยลงนี่ต้องระมัดระวัง ไปไหนหื้อระวัง ระวังตั๋ว เอาแนตเอาตาข่ายวัดอุณหภูมิร่างก๋าย ญาติโยม นี่มันปิ๊กมาแหมแล้ว ภัยพิบัติต่างๆ อินดูสงสารป้อแม่ปี้น้องตี้ทำก๋านทำงาน จะเปิดร้านขายอาหาร จะเปิดของขายตี้ระลึกในช่วงสงกรานต์ เกียมท่าจะดีละ โอ้ แมงนี่ปิ๊กมาแหมแล้ว ญาติโยม แมงโควิด-19 เนี่ย ปิ๊กมาแหมแล้ว เปิ้นก็ยังเฝ้าระวังอยู่ แต่ก็เปิดโอกาสนะ ต่างจังหวัดนี่ก็ไปมาหาสู่กั๋นได้ แต่ต้องระวัง ระวังเหตุเพศภัยตังหลายตังปวง โลกนี้มันบ่เข้าใผออกใผ บ่ว่าตุ๊เจ้าพระนาย คหบดีเศรษฐี ป้อก๊านายขาย มันไปเกาะกิ๋นหัวใจ๋หมดเน่อ ญาติโยมเน่อ เกาะกิ๋นหัวใจ๋ บ่กั๋วบ่ได้นะ เฮาต้องระมัดระวังป้องกั๋น อย่าไปตั้งอยู่ในความประมาท นี่ส่วนนึ่ง และส่วนนึ่งตี้เตือนกั๋นไว้ก็คือเรื่องของอุบัติเหตุเพศภัย ไปตี้ไหนจะไปฟ้าวไปฟั่ง หื้อผ่อหน้าผ่อหลัง รถจะออกซอยเข้าซอยจะแซง ญาติโยมอันตราย ตะวานี้ 8 โมง ป้อบุญปั๋น มโนคร แม่สายลุง บ้านเสาหิน เปิ้นก็ขึ้นมาตี้สำนักตี้วัด ได้เอาผักเอาไม้เอาหยังมากิ๋นมาตาน เปิ้นบอกว่าใก้ในตลาด ใก้จะเถิงกาดป่าบงละ มีวัยรุ่นคนนึ่งว่า ก๋ำแฮนด์รถเครื่อง เบื้องขวาก๋ำแฮนด์ เบื้องขวาโทรศัพท์มาตลอดว่ะ โธ่ โทรศัพท์นะ แล้วก็เลี้ยวตัดหน้า เลี้ยวตัดหน้า ป้อน้อยบุญปั๋น ฟบเอาบ่นานแล้ว ตุ๊ลุงโล เปิ้นว่านะ บ่นานว่ะ บ่นาน รถจนบ่ได้มาตานขันข้าวละว่ะ โอ้ มันฟ้าวมันฟั่ง และประมาทนะ ญาติโยม ฟ้าวฟั่งประมาท วัยรุ่นเนี่ย วัยรุ่นนี่ โอ้ มันประมาทนะ คนเฮาประมาทนี่เป๋นตางความต๋ายนะ เป๋นตางความหายนะ ความเสื่อมเสีย ถ้าจนป้มเนี่ย เปิ้นเฮาก็ต้องเสียหายละ ญาติโยม เสียหาย เฮาอยู่อี้นึกว่าใผบ่เป๋นหยังละ ลองเจาะเหาะไปผ่อตี้ศูนย์เปกา ตี้โรงพยาบาล ตี้ตึกอุบัติเหตุเนี่ย ญาติโยมก็เดี๋ยวก็มาละ เดี๋ยวก็มาละ รถนำส่งแว่ แว่ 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 แว่น่ะ รถนำส่ง ต๋ายแหล่ ต๋ายแหล่ ต๋ายแหล่เนี่ย นะ มาส่ง เพราะฉะนั้น รอบๆ ตั๋วเฮาเนี่ย มันมีอันตรายทุกด้าน ถ้าเฮาประมาท พลาดพลั้ง บ่ยับยั้งชั่งใจ๋ บ่ตั้งสติ ความระลึกได้ในก๋านเดิน ก๋านเหิน ก๋านห่าง ก๋านย่าง ก๋านเตียว ก๋านสัญจรไปมานี่ก็ลำบากนะญาติโยมนะ ตึงวันนี้ เฮาจะไปไหนก็จะเตียวไปก็บ่ได้ เอารถเครื่องไป ต้องดูแลหน้าแลต๋า จะไปขี่เวย ขี่ฟ้าว ขี่ฟ้าง วัยรุ่นหนุ่มสาวบ่าเดี่ยวนี้มันบ่กึ๊ดนะ บ่กึ๊ดหน้า บ่กึ๊ดหลัง ขอได้ขึ้นนั่งคร่อมรถ บางทีก็ยังเมาอยู่อะ เมาเหล้าอะ เมาเหล้าเมายาอะ เดือดซ้าวอะ ขออุ้มหาขึ้นรถกำอะ หาตึงไปได้วะ ปวดโธ่ ปวดโธ่ ญาติโยม เนี่ย เสียหาย อันตรายเกิดขึ้น ไปเสียแข้งเสียขา เสียองค์ลักษณะ ถ้าเฮาข้ามดีก่ะโยม มันบ่ข้ามนะ บ่าเดี่ยวนี้มันบ่ข้าม ลายเต๋มตั๋วก็ต๋ายมาจัดนัก มันบ่ข้ามนะ บ่าเดี่ยวนี้นะ ญาติโยมนะ มีใผข้ามใผโค้งสักคันอะ อันนี้ฝากไว้ ญาติโยมท่านสาธุชนตังหลาย วันนี้จะเอาภาษิตบทนึ่งมาฝาก เรื่องของผู้นำ ว่าด้วยสิ่งนำความสุขนำมาให้ญาติโยม ในพระไตรปิฎก สัมพหุระภิกขุวัตถุ พุทธวรรค ขุททกนิกาย พระไตรปิฎกเล่มตี้ 15 หน้า 194 พระพุทธเจ้าได้ตรัสไว้ว่า สุโข พุทธา มหุปปาโท สุขา สัทธัมมเทสนา สุขา สังฆัสสะ สามัคคี สมัคคานัง ตะโป สุโข ซึ่งแปลว่า การเสด็จอุบัติของพระพุทธเจ้าทุกพระองค์นำสุขมาให้ การแสดงธรรมของสัตบุรุษนำสุขมาให้ ความพร้อมเพรียงของหมู่ของคณะนำสุขมาให้ ความเพียรของผู้พร้อมเพรียงกั๋นนำสุขมาให้ นี่ญาติโยม เปิ้นก็บอกไว้เป๋นข้อเป๋นข้อ ว่าความสุขตี้เฮาจะได้รับ แล้วก็นำมาประพฤติปฏิบัติพิจารณา ข้อนึ่งก็บอกว่า การเสด็จอุบัติของพระพุทธเจ้าทุกพระองค์เนี่ย นำสุขมาให้ พระพุทธเจ้าได้อุบัติเกิดขึ้นในโลกเนี่ย เ ปื้อจะนำความสุข บ่ใจ้นำความตุ๊กข์ มาหื้อแก่หมู่เฮาและต้านตังหลาย ธรรมะกำสอนของพระพุทธเจ้าทุกๆ พระองค์ สอนหื้อเว้นชั่วทำดี แล้วก็ทำจิตใจ๋ของตนเองหื้อสงบ นั่นคือความสุข ข้อสอง สุขาสัทธรรมเทศนา ก๋านได้ฟังธรรมะของสัตบุรุษนำความสุขมาหื้อ อย่างญาติโยมเฮาติดต๋ามรายก๋านฟังธรรมะ จากคลื่นวิทยุของวัดพระบาทอุดมน้ำบ่อสวา แล้วก็เกาะเครือข่ายไปทั่วนะ ไปทั่วคลื่นสีขาว ถ้าสถานีวิทยุชุมชนคณะสงฆ์อำเภอฝางเฮา สมมุติว่าบ่ได้ออกอากาศเนี่ย มันบ่มีสตุ้งสตางค์ บ่มีปัจจัยตี้จะเสียเป๋นค่าไฟฟ้า เฮาก็บ่ได้ฟังละ ต๋นนั่นต๋นนี่ ตุ๊ลุงยองวะ ตุ๊พระครูอภิวัฒน์วะ บ่ได้ฟังอะ ลักปิ้งอะ ญาติโยมนะ แต่ก๋านเฮาได้ฟังเนี่ย สุขาสัทธรรมเทศนา ก๋านได้ฟังธรรมะของสัตบุรุษท่านผู้รู้ นำความสุขมาหื้อ แล้วก็บทต่อไปเปิ้นก็บอกว่า สุขาสังฆัสสะสามัคคี ความพร้อมเพรียงของหมู่ของคณะนี่นำความสุขมาหื้อ ความพร้อมเพรียง ญาติโยมนะ บ่ขัดกั๋น บ่อู้ขัดกั๋น และบ่ทะเลาะวิวาทกั๋น มีหยังมีความพร้อมเพรียง มีหยังแบ่งกั๋นกิ๋นกั๋นใจ๊ บ่ลักกิ๋นก่อนซ่อนกิ๋นลุง ลักกิ๋นก่อนซ่อนกิ๋นลุน ญาติโยม บางคนนี่มันหันแก่ตั๋วหรอ ไปตี้ไหนเนี่ย ลักกิ๋นก่อนซ่อนกิ๋นลุน แป๋งปากเลื่อมละ อิ่มละ แล้วก็เข้ามาอู้มาป๋ามาโปะเปิ้น เปิ้นถามว่ากิ๋นข้าวแล้วกา เออ อิ่มละ ตี้จริงกิ๋นตี้อาหารตี้เลิศรส แต่เปิ้นอาหารตังหมู่สู่กั๋นนี่ก็บ่ได้อะ บ่ได้กิ๋นร่วมกั๋นละ เพราะฉะนั้นเฮาจะหื้อมีความสุขต้องอยู่ร่วมกั๋น ทำร่วมกั๋น กิ๋นร่วมกั๋น มีหยังแบ่งกั๋นกิ๋นกั๋นใจ๊ เนี่ยญาติโยม แต่ก่อนครูบาอาจ๋ารย์นะ ครูบาอาจ๋ารย์สมัยปกครองพระเณรแต่ก่อนเนี่ย โอ้ เปิ้นได้ของแปลกๆ ตี้ญาติโยมไปกิ๋นไปตาน อย่างหน่วยบ่าแอปเปิ้ลเนี่ย บ่ล้ำได้กิ๋นนู่นแต่ก่อนน่ะ เปิ้นว่า โอ้ นี่มันแปลกนะ มันแปลก เปิ้นก็พานะ ได้แล้วแต่เปิ้นบ่เอาไปซ่อนกิ๋นลุ บ่ลักกิ๋นก่อนซ่อนกิ๋นลุน บ่ได้ปิดเข้าห้องลั่นก่อนกะแล็กเนี่ย กิ๋นเป๋นปากแบนแผ่นแล่ปุ๋มเฟ้อออกมา บ่ใจ้ เปิ้นเอามาโบ๊ะนะ มาโบ๊ะ มาแบ่งเป๋นซีก เป๋นซีก อ่ะ ลองจิมดูลุเนี่ย ลองจิมดูลุ ลองกิ๋นดูลุเนี่ย อย่างแต่ว่าวันซืนนี่ญาติโยม เปิ้นลุกปุ้น ตังเจียงใหม่เจียงฮาย เปิ้นเอาอันเนี้ยหน่วยบ่ บะยมชิดนะ บะยมชิด หน่วยแก่นบ่เล่นบ่เล่นนะ เอามาตาน เอามาตาน หลวงพ่อก็แบ่งกั๋นละนะ แบ่งกั๋นคนละลูกสองลูก ลองเอาไปจิมดูลุเนาะ มันเปิ้นว่าหวานนะ ถ้าเฮาหันแก่ตั๋ว หันแก่ได้ เอาใส่ตู้เย็น เอาลักซ่อนกิ๋น ซ่อนกิ๋น โอ้ มันบ่มีหมู่นะ บ่มีความสามัคคี คนบ่มีหมู่ บ่มีสามัคคีเนี่ย ญาติโยม เป๋นคนหันประโยชน์ส่วนต๋น อสุจีมนุสสา มนุษย์ผู้เห็นประโยชน์ส่วนตน เป๋นคนไม่สะอาดเนี่ย สุขาสังคัสสะสามัคคี ความพร้อมเพรียงของหมู่นำสุขมาหื้อ สังมัคคานังตโปสุโข ความเพียรของผู้พร้อมเพรียงเนี่ยนำสุขมาหื้อ สัมมัคคานังตโปสุโข ความพร้อมเพรียงของหมู่นำความสุขมาหื้อ เออ เยียะหยังหื้อมีความพร้อมเพรียงกั๋น ปรองดองรักใคร่สมานฉันท์ อยู่ร่วมกั๋นแบบปี้แบบน้อง โดยเฉพาะอย่างยิ่งครอบครัว ญาติโยมนะ ครอบครัวน่ะ มีป้อ มีแม่ มีลูก มีเต้า มีญาติปี้น้องตังฝ่ายป้อฝ่ายแม่ ปู่ลุงอาวอา มีก๋านมีงานเนี่ย โอ้ เปิ้นมาร่วมกั๋น มาทำความสุขหื้อแก่กั๋น อย่างวันตี้ 13 วันสังขารล่องเนี่ย เปิ้นว่าวันเนี้ยเป๋นวันประกาศสงกรานต์ เป๋นวันเปิ้นฮ้องว่าวันครอบครัว ญาติโยมนะ วันครอบครัว ลูกหลานไปเยียะก๋านเยียะงานต่างเต๊ต่างนาตี้ไหน มาจุมาจุมกั๋น โอ้ ครอบครัวใหญ่บางคนเนี่ย โอ้ เปิ้นมีความสุข มีความสุข ลูกหลานเต๋มบ้านเต๋มเมือง นะ จ๋นจ๋ำจื้อบ่ได้นะ จ๋ำจื้อบ่ได้ อย่างครอบครัวของแม่สมบูรณ์เนี่ย แม่สมบูรณ์เขาเนี่ย ครอบครัวใหญ่ ตี้อยู่ใก้ๆ วัด เปิ้นก็ ปี๋ใหม่เปิ้นก็จุกั๋น จุมกั๋นนะ แล้วก็ลูกหลานก็มาเต๋มบ้านเต๋มเมือง มาสระเกล้าดำหัว ตี้จริงก๋านสระเกล้าดำหัวนั้นก็บ่ต้องเอาหยังนัก ญาติโยม น้ำข้าวมิ้นส้มป่อย ปัจจัยใส่ซอง ปัจจัยใส่ซอง คือซองตี้ป้อแม่ ป้ออุ๊ยแม่อุ๊ยเปิ้นฮับเฮาเนี่ย เปิ้นเก็บไว้นะ เก็บไว้ เอาไว้กิ๋นไว้ตาน วันหน้าวันลูนลูกหลานมาก็ยังหยิบปั๋นหื้อแหมนะ หยิบปั๋นหื้อ แต่ก่อนเนี่ยอาตมามีแม่ ไปฮับตานได้สตางค์ใหม่ๆ มา แข็งแคบๆ ครอบๆ เนี่ย เอาไปหื้อแม่ ตานแม่เปิ้นบ่จกจ่ายเฮ้ย เก็บไว้ โอ้ มีเงินเป๋นหลายปัน อู้ เป๋นเถิงหมื่นก็มี โอ้ วันหน้าเฮาก็ไปยืมของเปิ้นเอาวะ เออ ไปยืมของเปิ้นมาเนี่ย ญาติโยม นี่คือความสุขของป้อของแม่ของผู้เฒ่าผู้แก่เฮา มีลูกมีหลานห้อมล้อม มีความรักความสมานสามัคคี ปี๋ใหม่เมือง เป๋นปี๋แห่งความสุข แต่ว่าตี้มาขัดความสุขเฮาก็คือโรคไอ้โควิดนี่แหละ โควิด 19 บึดหลวงพ่อก็จะมาปะมาปบหำเน่อ วันนี้วันศุกร์ เวลา 8 โมงเมื่อคืนปุ้นละ 20 นาฬิกาเถิง 22 นาฬิกา เริ่มแรกก็จะเอาธรรมพุทธคุณสังคหโลกมาเตสน์ก่อนนะ มาเตสน์ มาส่งออนไลน์ต๋ามสาย พุทธคุณสังคหโลก ถ้าบ่ปอนี่นะ ก็จะเอาไจยะเจ็ดประก๋านมาเตสน์ มาออนไลน์ออกไป หลังจากนั้นมาก็จะได้มาทำน้ำมนต์ สาธยายมนต์ ซึ่งเป๋นหลักธรรมกำสอนของพระพุทธเจ้า ตี้เกยชนะมาร เกยชนะผีร้ายฮ้ายขาด ในสมัยครั้งพุทธกาลนะ เอามาย้ำไปหาบ้านป้อแม่ปี้น้องศรัทธาสาธุชนนะ เกียมน้ำมนต์ เกียมน้ำบริสุทธิ์ไว้ ทั้งกิ๋นทั้งอาบ เอาวิทยุเฮาตั้ง เอาด้ายไปเขวียนวิทยุ หรือบ่อั้นก็เอาพระพุทธรูปไปตั้งบนวิทยุแหมกำ ยกมือสากราบไหว้สักการะบูชา หลวงพ่อก็จะได้สาธยายมนต์บทสำคัญสำคัญ สู่บ้านป้อแม่ปี้น้องศรัทธาญาติโยม เรียกว่า รับน้ำมนต์สืบจะต๋าขึ้นปี๋ใหม่ เออ นะ ญาติโยมนะ เวลาตั้งแต่ 20 นาฬิกาเป๋นต้นไป เป๋นต้นไป นี่ก็ฝากไว้ คือแก่ญาติโยมท่านสาธุชน ก่อนจากกั๋นในวันนี้ต้องขออนุโมทนา กับเจ้าภาพเจ้าศรัทธาตี้ได้จ้วยบริจาคปัจจัยเป๋นค่ากัณฑ์เตสน์ และก็ค่าบำรุงสถานีวิทยุ ตะวานี้ก็มีป้อน้อยบุญปั๋น มโนคร แม่สายลุงพิคุณ บ้านเสาหินเฮานี้ ก็ได้ปากั๋นขึ้นมา อย่างตี้บอกไว้ตะกี้ว่ามีคนขับรถตัดหน้า บ่นานลูก ตุ๊ลุงว่า เออ บ่นานเขาจ๋นหัว เปิ้นก็ได้มาตานกั๊วข้าวขันข้าว เดือนนึ่งเปิ้นจะมาครั้งนึ่ง ป้อน้อยบุญปั๋นเนี่ย เปิ้นจะแก๋งแคกา แก๋งบอนกา ผักไม้ไส้เคือ เก็บมา ตี้ขาดบ่ได้คือไข่เป็ด ไข่เป็ด เปิ้นเลี้ยงเป็ดไว้ เป็ดลามทุ่ง นี่เปิ้นมีสวน มีสระน้ำ มีปลูกสะปะ ไข่เป็ดมาตานตวย ก็ร่วมถวายปัจจัยเน่อ 400 บาท บำรุงสถานีวิทยุชุมชนคณะสงฆ์อำเภอฝาง โมทนาสาธุ แล้วก็ขอบคุณกับแม่อุ๊ยจันทร์ วรรณมงคลนะ อยู่ปู๊นบ้านป่าแดงแม่ทะลบ ปู่ ได้ทำบุญใส่กัณฑ์เตศน์เมื่อคืนนี้หลวงพ่อแหม 300 บาทเน่อ ค่าน้ำค่าไฟตวย บำรุงกัณฑ์เตศน์ อนุโมทนาสาธุ อันนี้ก็เป๋นแม่อุ๊ยของท่าน สจ. บรรดล ท่าน สจ. ชัยปราการนะ ได้ โอ้ แล้วก็ฮับเป๋นเจ้าภาพในก๋านบวชสามเณรภาคฤดูร้อน แล้วก็เป๋นเจ้าภาพกัณฑ์เตศน์ในวันนี้แหม 300 บาท ญาติโยม สามเณรภาคฤดูร้อนก็ยังบ่ได้อำลากั๋นนะ วันฮือก่อน วันติ๊ดเนี่ย ญาติโยม ต๋อนนี้ฝึกอบรม ฝึกอบรมตี้วัด ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย